شكرا يا ربي شكرا هديت قلبي شكرا نورت دربي شكرا شكرا يا ربي شكرا يا ربي شكرا هديت قلبي شكرا نورت دربي شكرا السلام عليكم ورحمة الله وبركاته الحمد لله رب العالمين وبه نستعين ولا حول ولا قوة إلا بالله العلي العظيم اللهم إنا نعوذ بك من الهم والحزن ونعوذ بك من العجز والكسل ونعوذ بك من اليبن والبخل ونعوذ بك من غلبة الدين وقهر الرجال اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار اللهم إنا نعوذ بك من عذاب القبر ومن فتنه ومن عذاب النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار أما بعد الحمد لله ความรักความเมตตาความเป็นสิริมงคลความเป็นมุสลิมนะความเป็นมุมินมุมินนะความเป็นบ่าวที่ดีของอัลเลาะห์ซุบฮานะฮูวะตะอาลามีพี่น้องผู้รับชมรายการยะติมทีวีทุกท่านนะครับพี่น้องครับช่องทางยะติมทีวีเป็นช่องทางแห่งการสร้างความดีงามร่วมกันเป็นช่องทางการเพิ่มพูนวิชาความรู้นะครับเพิ่มพูนอีหม่านอามัลที่ซอเลห์แล้วก็การยำเกรงต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาเป็นช่องทางการได้ช่วยเหลือเกื้อกูลให้กับลูกๆเด็กกำพร้าได้มีอาหารการกินที่ดีนะครับมีเสื้อผ้าที่ดีได้ใส่ได้มีการเรียนการศึกษาที่ดีนะครับเหมาะสมกับวัยอินชาอัลเลาะห์ตะอาลาครับเรามาต่อในเรื่องของซูเราะห์อัลฮุจรอตนะครับเรื่องของกิริยามารยาทที่มีนะครับกันต่อนะครับสตะลาห์มานะอัลเลาะห์ซุบฮานะฮูวะตะอาลาจริตอฮาอัคลอัคละยังกิตะนะจาโกนะอุตุบิกิตะมะนัมบอกันอิมัยกิตะUntuk mengkuatkan ibadah kita dan untuk nawi Allah Subhanahu Wa Taala sayang kepada kita, wi rahmah kepada kita dan sebagainya. Maka ayat ketiga belah ni satu ayat yang Allah Subhanahu Wa Taala wi semangat kepada kita dan wi kita kembali semula kepada asal usul kita selaku manusia. Nah, ครับหลังจากท่านอัลเลาะห์ซุบฮานะฮูได้ทรงห้ามพวกเราถึงการทำสิ่งที่ไม่ดีนะครับในอายะห์ก่อนหน้านี้นะครับประมาณ 2-3 อย่างด้วยกันก็คือเรื่องห้ามส่งเสริมทางที่ไม่ดีนะครับห้ามการสอดแนมห้ามการนินทาซึ่งกันและกันแล้วนะครับสุดท้ายนะครับอัลเลาะห์ก็ทรงให้อภัยเรากับสิ่งที่เราทำไม่ดีในสิ่งเหล่านั้นแล้วก็ให้ทรงเมตตาครับจากกับพวกเราซึ่งเป็นบ่าวของพระองค์อัลเลาะห์ซุบฮานะฮูวะตะอาลาแล้วเนี่ยท่านก็ให้เราได้กลับไปมองภาพถึงต้นกำเนิดของคนทุกคนว่าเป็นอย่างไรนะครับมีมาจากไหนและก็มีที่มาที่ไปอย่างไรแล้วก็สุดท้ายนะครับเราจนมาถึงวันนี้ได้เนี่ยนะครับมันคืออะไรนะครับมันคืออะไรครับนะพระองค์ทรงกล่าวว่าอะไรครับอัลบิลลาฮิมินัชชัยฏอนิรรญีมยาอายูฮันนัสอินนาคอละกะนากุมมินซะกะรีวะอุนซาจะอัลนากุมชูบะวะกะบาอิลลิตะอารฟูอินอัครมะกุมอินดัลลอฮิอัตกากุมอินนัลลอฮะอาลีมุนคอบีรมาชาอัลลอฮ์นะครับยาอัยยูฮันนาสอัลลอฮุอักบัรอัลลอฮ์ซุบฮานะฮูวะตะอาลาเนี่ยปังเกลเลซาตุปังเกลเลยังกิตะวะซอนิงปังเกลเลยังอุมุมกุมะละซุมุมานุซิยะนะอินนาคอลักนากุมมินซะกะริวะอุนซามินซะกะรินนะตุเฮโอยัสดีรีกะตาSemua lelaki dia buat buat unsa dan perempuan. Inna khalaqnakum. Kami sudah buatkan perkamung semua. Nah.
min zakarin dibada laki-laki wa unsa dan perempuan. Lepas tu waja'annakum syu'uban. Lepas tu buat pula jadi syu'ub, kabilah, kelompok. Nah. Atau puak-puak. Nah, ada terakun tu, ada terakuning, ada bakau tu, ada bakau ni. Wa qabail dan kabilah-kabilah. Nah, negeri tu negeri ning sepola ning lah. Li ta'arafu, tujuannya untuk kenal mengenan gimari. Masya-Allah, bukan balah, bukan pecah belah, bukan maki gimari dak, bukan. Nah, qabail ning masuk bih lah, kulit hitam, kulit putih, kulit merah, kulit jalo, lah gilah apa semua tu. Li ta'arafu, untuk kenal mengenan. Inna akhramakum indallah, sesungguhnya semulia-mulia di kalangan kamu semua sisi Allah Subhanahu wa taala atqakum, ialah orang yang lebih takwa kepada Allah Subhanahu wa taala. Bermana kata? Nah, di kalangan ramai-ramai kabilah, ramai-ramai manusia yang ada di muka bumi ini, ada kabilah atau orang yang lebih mulia sisi Allah Subhanahu wa taala, iaitu atqakum, orang yang lebih takwa, lebih takut kepada Allah Subhanahu wa taala. Itu lebih sisi Allah Subhanahu wa taala. Bukan benda lain, bukan duit, bukan pangkat, nah bukan keturunan dan sebagainya. Nah, innallaha alimun khabir. Sudah mengetahui alim ni, ilmu Allah Subhanahu wa taala tahu. Nah, patu khabir tahu sungguh-sungguh dengan halus semua. Nah, ครับ. Nah, ya Yohanas, oh ทั้ง lain เอ้ย, ทรง เรียก นะ ครับ, บอก ถึง พวก เรา. Masyaallah. Allah ทรง สอน ก่อน ใน เรื่อง ของ การ ห้าม นู่น ห้าม นี่ นะ ครับ, ให้ เรา ได้ เข้าใจ ว่า สิ่ง ที่ พระ องค์ ห้าม นู่น แล้ว แต่ มี โทษ หมด เลย. เสร็จ แล้ว เนี่ย พระ องค์ ทรง เรียก เรา กลับ มา ให้ มา ตั้ง สติ ใหม่. ยะ Yohanas, ทรง เรียก มนุษย์ ทุก คน ครับ. ทุกคนว่าอะไรครับอินนาคอลักอนากุมมินซาการินวะองซานะครับถ้าอย่างนั้นเราได้สร้างพวกเจ้ามาจากเพศชายและก็เพศหญิงเราบอกนะครับอินนาคอลักอนากุมถ้าอย่างนั้นฉันเนี่ยเป็นคนสร้างพวกเจ้าทั้งหมดนั่นแหละจากเพศชายและก็เพศหญิงนะครับและเราได้ให้พวกเจ้าแยกกันเป็นเผ่าวะจะอันนากุมชูอูบันแยกเป็นเผ่าเป็นเผ่าคือเล็กๆนะครับเป็นเผ่าโน้นเผ่านี้นะครับวะกอบาเอ็นและเป็นตระกูลนะครับเห็นไหมครับการที่เราอยู่แยกกันเป็นเผ่าแยกกันเป็นประเทศแยกกันเป็นตระกูลแยกกันเป็นพื้นที่แสดงว่าก็เป็นอำนาจของอัลเลาะห์ตะอาลาที่จะมาคอยบริหารในสิ่งเหล่านี้เช่นเดียวกันมาชาอัลลอฮ์พอแยกแล้วนี่นะครับลีตาอาร์ฟูนี่คือเป้าหมายของอัลลอฮ์ซุบฮานะฮูวะตะอาลาพระองค์ให้เรามีตระกูลนะครับตระกูลโน้นตระกูลนี้นะครับตระกูลพระราชทานบ้างตระกูลโน้นนั่นอะไรก็ว่าไปครับมีเยอะมากมายแล้วก็มีเผ่ากลุ่มโน้นครับกลุ่มนี้นะครับหมู่บ้านนั้นหมู่บ้านนี้กำปงอำเภอจังหวัดประเทศนะครับเป็นกลุ่มเป็นเผ่าเยอะมากมายเป้าของการสร้างให้คนที่มีความหลากหลายทางด้านสีผิวทางด้านเชื้อชาตินะครับทางด้านภาษาทางด้านการภูมิประเทศนะครับเหล่านี้นะครับลิตาอารอฟูเพื่อการรู้จักกันอัลลอฮฺอักบัรมาชาอัลลอฮ์นะครับเพื่อการรู้จักกันนะครับไม่ใช่การแตกแยกไม่ใช่การมานั่งเกทับปันชั้นสูงกว่าชั้นดีกว่าชั้นเก่งกว่าไม่ใช่ครับเพื่อการรู้จักกันคนผิวดำคนผิวขาวคนตะวันตกคนตะวันออกคนเหนือคนใต้นะครับคนที่อยู่ในเขตขั้วโลกเหนือคนที่ในเขตร้อนนะครับลีตาอารอฟูให้มารู้จักกันให้ได้มาคุยกันถึงต้นกำเนิดกำพืชของคนแต่ละคนมาจากไหนมาชาอัลลอฮ์มาชาอัลลอฮ์มนุษย์นี่นะครับพอเราได้คุยถึงกำพืชของตัวเองว่าโดยข้อเท็จจริงที่เรามาจากพ่อแม่คนเดียวกันทำให้เรารู้สึกถึงความเป็นพี่น้องรู้สึกถึงความเป็นคนที่อยู่ในโลกร่วมโลกที่มีต้นกำเนิดมาจากคนคนเดียวกันแล้ว
ให้มันลดค่านิยมที่มันปิดอกไปเข้าใจไหมครับค่านิยมของความร่ำรวยค่านิยมของอำนาจของตระกูลของความเป็นคนที่เหนือกว่าดีกว่าหรืออะไรกว่าเหล่านี้นะครับให้มันลบออกไปแล้วก็ให้เหลือนะครับให้เหลือลีตาอารอฟูเพื่อการรู้จักกันเพราะมาจากกำพืชพ่อแม่คนเดียวกันอินอัครมากุมอินดัลลอฮิอัตกอกุมถ้ายังผู้ที่มีเกียรติยิ่งในหมู่พวกเจ้านะที่เราคืออะไรครับผู้ที่มีความยำเกรงยิ่งในหมู่พวกเจ้าคนที่มีเกียรตินะครับยิ่งจริงๆคือสูงจริงและก็ในทศกัลสุภานุวตาคือคนที่มีความยำเกรงมากแสดงว่าในส่วนของวัฒนธรรมส่วนของสีผิวในส่วนของความเป็นสีดำสีขาวภาษาไม่ได้มีผลนะครับในความเป็นคนที่มีความเป็นเลิศเลยแต่มันอยู่ที่การยำเกรงต่อนะนี่คือความเป็นของคนเราทรงเลือกตักวาเลือกความยำเกรงให้มันเป็นตัวตัดสินถึงความมีเกียรติของมนุษย์มาชาอัลลอฮ์ไม่ใช่เรื่องของความร่ำรวยยากจนเมื่อกี้ไม่ใช่ครับแต่เรื่องของความยำเกรงต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลานะครับพี่น้องครับโอกาสนี้มีที่มาที่ไปนะครับเรื่องราวคือว่าเหตุการณ์ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมไปเปิดมักกะฮ์ในปีที่8นะครับพี่น้องนะเป็นเรื่องราวที่มันอลังการมากนะครับมักกะฮ์ตินได้กล่าวว่าในวันที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมทรงเปิดมักกะฮ์นะครับท่านรอซูลได้ท่านบิลานเป็นรอบาห์บิลานนะครับเป็นซอฮาบะห์ท่านหนึ่งที่ได้รับข่าวดีก่อนจะสิ้นใจมาชาอัลลอฮ์พี่น้องครับในคืนอิสรอดันมิอรอจบิลานเป็นรอบาห์นะครับได้เป็นชาวสวรรค์แล้วในคืนนั้นในขณะที่ตัวเองยังคงอยู่บนโลกใบนี้กัวซอลลัลลอฮุซุบฮานะฮูวะตะอาลานบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมในอิสราอิมิอรอจกี่สัตว์ตุ๊บปะเนี่ยในชูร์กอลอสุภานุวะตาละมาก็ในตู้ยังได้บุญยิงโซโก้ยังจะเล่ในชูร์กอเซ่จะเล่ในชูร์กอลอสุภานุวะตาละยังตอนยังจะยิบรีนยังตอนโซโก้สาปจะเล่ในชูร์กอยังตอนถามยิบรีนนะครับเสียงฝีเท้าใครเดินในสวรรค์Jibril jawab itulah soko jale bilan dale syurga Allah Subhanahu wa taala. Pen siang fitau kan den kong bilan bin Rabah nai sawan kong Allah Subhanahu wa taala. พี่น้องครับเวลานั้นบิลานยังไม่ได้ตายยังอยู่ที่มักกะฮ์ครับพี่น้องแต่ข่าวดีของการได้เป็นชาวสวรรค์มาแล้วกับบิลานบินรบะฮ์บิลานเป็นแค่ทาสนะครับเป็นผู้ที่ไม่รู้จักต้นกำเนิดของตัวเองว่ามาจากไหนพ่อแม่ชื่ออะไรแต่พี่น้องครับด้วยความยำเกรงต่ออัลเลาะห์ตะอาลานั่นคือที่มาของชาวสวรรค์มาชาอัลลอฮ์นั่นคือเกียรติที่สูงสุดนั่นคือเกียรติที่อัลเลาะห์ซุบฮานะฮูวะตะอาลาให้กับบิลาลบินรอบาห์คือชาวสวรรค์นะครับรอซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้ให้นิบิลาลขึ้นไปอาซานในวันเปิดมักกะฮ์นะครับที่ให้ขึ้นไปยังกะอ์บะฮ์แล้วก็อาซานนะครับยับนายกีสานะตะกับบอกว่าตุยับไปมาชาอัลลอฮ์นะอัตตาบินซาอิดบินอบีอันอัสอัตตาบินมาสัตว์ยูบุกอิสลามละกีละมาสัตว์อิสลามละกียังกระเซนะอิตาอัลฮัมละเฮตามูจูเฮตานะยึดตัวไปคำมั่วตู้ตุยูบุกอิสลามละกีอัตตามาสัตว์ดิออนิงNah, maksud ilai pahar tumis maksud ilai, tapi maksud tu bukan ilai lagi. Ya syukur, ya tubik satu kalimah alhamdulillah ni, biasa bagi orang makoh lah. Kita ingat mereka kata, ya tubik kalimah alhamdulillah ni, syukur tu hai ni, ya bukan ilai. Tapi ya kalimah usara. Kalimah syukur dia usara, umum biasa itu dah. Kita alhamdulillah itu, oh muju ya itu. Nah, ya syukur hatilah, kerana tu hai, belum lagi, we dia masuk ilai. Ya cita dia ni bo Nabi siapa di Makkah buka Makkah sudah tu dah ya bilang dia nak be betah Kaabah lah nak tak Kaabah ke betah Kaabah dia ngabih lah ya Makkah masa tu ke luas pula ni nah bo dia ngabih tu atap ya dengar suara bilang be tu ya mucak
Alhamdulillah tu. Mujur tu hai takwi aku masuk Islam lagi ya tu. Ah tu baik kau tu. La ilaha illallah. Tujuh hadiah absen tu tu. Nah. Hadiah nak ya tu. Gino hina kau dah pada bilan lah. Mujur aku tak nampak benda berlaku pada hari tu. Iaitu ramah, bilan, orang hitam, hamba, gibe tak kaboh yang mulia. Nah, muju aku tak masuk sini lagi ya tak. Allahu Akbar, untuk nak hina pada Bilal bin Rabah di situ. La ilaha illallah. Al-Haris bin Hisham ya tak. Iya, Rasulullah ni. Tak ada orang handa nak gibe ya tak. Buat apa wi kakak hitam tu duk gibe tak kaboh. Allah ya hina pada Bilal bin Rabah. Dua orang ni tu kalimah sebab dengan hina Bilal lah. Nah, orang yang Rasulullah dia anak Gibeh tak Kaabah tu. Nah, dan kepada nah Suhail bin Amrin sedikit atas sana. Ya ta. Kalaulah Allah Subhanahu wa taala kehendak Nabi kapo jadi ke sana, ya jadi ya ta. Ya jadi. Itu kabeh. Nah. Tak sabo lah. Tuhan nak we bilah masuk Islam, we di mulia, ayo awak cakap dia. Nah, patu Abu Sufyan ya ta sana. Ya ta. Aku bime ya ta. Nak tu baik perkata gapo-gapo tu ya ta. Takut ya ta, ya ta takut. Bime gapo dia? Bokok aku kecek tu baik gi ni. Bime malakah gioyahan yang berdoa Allah Subhanahu wa taala. Patu tu hata malakah gioyah Nabi sekali lagi. Pas Nabi baca dari agama-agama, oh malu aku ya ta sen tu ya ta. Sahabat dia mikir habis ni. Tapi Haris ni ya, dia tak masuk istilah lagi masa tu. Nah, bosof yang ya kata, aku nak kacik bapa nak pergi Rasulullah, aku ingat ya tu. Sahabat ibu ingat. Tu baik kalimah yang tak menasabah lah, atau wakapawak benda tak menasabah, ya ingat. Ya bimeh je mana? Bimeh ni. Dengar dia wak benda tak molek ni tu, hei hatawah juga tak Nabi. Dan Nabi baca hadiah, dapat ramah-ramah tu. Oh, tu ya bimeh situ sahabat. Nah, berlaku haning untuk Bilal bin Rabah ni. Nah, kerana dua orang sat ni kecek tak tahu rupa hina soal itu Bilal bin Rabah sendiri. Sedangkan ia sudah di Islam dan masa buka Mekah tu, masa tu Islam Ramadah. Nah, ครับ. Perkara yang hati Allah ทรง สอน benda sahabat. ให้ เข้าใจ ถึง เกียรติ ของ ความ เป็น มนุษย์ ว่า มัน ไม่ ได้ เกี่ยว กับ เรื่อง ของ ชาติพันธุ์ไม่ได้เกี่ยวกรรมพืชของคนนั้นคนนี้นะครับที่มาที่ไปตระกูลนู้นนั่นนี่ครับบิลาบินรอบะเป็นบ่าวเป็นทาสที่ไม่รู้ต้นกำเนิดของตัวเองว่ามีพ่อแม่เป็นใครนะครับรู้มาก็เป็นบิลาบินรอบะเป็นทาสมาแล้วผิวดำด้วยนะครับในตาหน้าตาก็คนผิวดำครับคนผิวดำประมาณนี้นะครับวันที่ท่านรอซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเปิดนครมักกะฮ์ก็ให้บิลาลขึ้นอาซานที่บนกะอ์บะฮ์ก็มีสองเสียงมันที่กล่าวมานะครับว่าเอ๊ะรอซูลุลลอฮ์ไม่มีคนอื่นแล้วหรือทำไมให้กาดำตัวนี้ขึ้นไปอาซานที่บนกะอ์บะฮ์พูดในเชิงดูถูกบิลาลบินรอบะฮ์อีกคนหนึ่งก็คือนะครับอัตตาบก็เช่นเดียวกันอัตตาบบอกว่าขอบคุณต่ออัลเลาะห์ที่ไม่ให้ฉันได้เป็นมุสลิมในตอนนั้นนะครับพูดในเชิงนุถูกบิลาลเพราะว่าอะไรเพราะถ้าจะเป็นมุสลิมฉันจะรับไม่ได้กับการที่เห็นบิลาลเป็นบ่าวแล้วขึ้นไปยังกาบะที่มีเกียรติและเป็นอาซานเนี่ยนะครับนั่นคือเป็นการพูดดูถูกของสองคนสุดท้ายอัลลอฮ์ก็ทรงประทานอายะห์นี้ลงมานะครับเป็นการบอกถึงเกียรติของคนว่ามันมาจากไหนมันจะเป็นอย่างไรนะครับและคืออะไรคือเกียรติของมนุษย์นะครับในโลกนี้อัลลอฮฺอักบัรItulah Allah Subhanahu wa taala hatta yang nimagi untuk nak ajak kepada sahabat tu sendiri dan nah kita boleh tahu bahawasanya Allah Subhanahu wa taala waya hening-ning nah untuk nak kita klik kepada kita sendiri semula kembali yang ton kamnerd ของ ความ เป็น มนุษย์ อีก ครั้ง หนึ่ง มา คุย กัน มา สร้าง ความ เข้า ใจ ร่วม กัน ว่า เรา มา จาก ไหน มาชาอัลลอฮ์ นะ kata Asy-Syanqiti
อชันกีตีนี้ครับท่านบอกว่าอะไรครับบอกว่าอัลลอฮ์ทรงสร้างมนุษย์มาจาก4รูปแบบด้วยกันหลักๆ นะครับ1ครับสร้างมาโดยปราศจากผู้ชายและก็ผู้หญิงนะครับก็คือครับนบีอาดัมอะลัยฮิสสลามจะบอกว่าอัลลอฮ์ทรงมีความสามารถที่จะทำอะไรก็ได้ครับเราอย่าไปยึดติดกับว่าจะต้องมีพ่อแม่เท่านั้นถึงแม้ว่าในความเป็นจริงจะเป็นอย่างนั้นนะครับแต่จะบอกว่ากัวซอลอสุบฮานุวะตาลาเนี่ยยูนวะซอซอโอเกะตะปัสตีนาโดอิบูบาปะฮอตุเป็นแค่อะไรครับตัวประสานนะครับตัวให้ว่ามนุษย์จะปะจัลเลสุโมอย่างเปิดตามอนโยต่อเมื่อลาลุอีอิบูดันบาปะyaitu Nabi Adam alaihissalam. Tak ada sakopah kiah, bu. Tidak ada ibu dan tidak ada bapak. Makanya dia Nabi Adam alaihissalam. Itu hebat bro, tanah liya. Cak din niyaw, nah kap. Kau pun Nabi Adam alaihissalam. Doi ti mai mi po, mai mi me. Andap song, sang, nah kap. Ma doi ti mi te po, mai mai mi me. Kau ku Siti Hawa alaihissalam. Mi te pucah, mai mi pu ying. Makin ni kap.ไม่มีผู้ชายและไม่มีผู้หญิงเป็นนบีอาดัมอันดับสองคือสร้างมาโดยที่มีเฉพาะผู้ชายเท่านั้นไม่ได้มีผู้หญิงก็คือซิตีฮาวะจากกระดูกซี่โครงด้านซ้ายสุดท้ายนบีอาดัมอะลัยฮิสสลามมาชาอัลลอฮ์กุวาซอลอตาลาเป็นอำนาจอัลลอฮ์ซุบฮานะฮูวะตะอาลานะครับไม่ต้องซีเรียสให้เราได้เข้าใจในส่วนนี้แล้วก็ได้ลึกซึ้งว่าอำนาจอัลเลาะห์ตะอาลาสร้างเรามามันเล็กน้อยมากมันง่ายมากกุนฟะยะกูนเป็นเลยครับไม่ต้องคิดอะไรเยอะอันดับที่3สร้างมาโดยเฉพาะอะไรครับมีสาเหตุของผู้หญิงอย่างเดียวไม่ได้มีผู้ชายก็คือนบีอีซาอะลัยฮิสสลามมาชาอัลลอฮ์เห็นไหมครับเมื่อกี้มีผู้ชายไม่มีผู้หญิงคือซิตีฮาวะอันนี้มีเฉพาะผู้หญิงไม่มีผู้ชายก็คือนบีอีซาอะลัยฮิสสลามและมันเป็นยุคที่ผ่านมานานมากแล้วนะครับสุดท้ายคือสร้างมาจากอะไรครับจากมีผู้ชายแล้วก็มีผู้หญิงเหมือนกับผมเหมือนกับพี่น้องที่รับฟังรายการนี้ทุกคนในวันนี้นี่คือ4รูปแบบที่เราสร้างมนุษย์มาในวันนี้เพราะฉะนั้นพี่น้องครับเราคงต้องคุยกันในคาบต่อไปนะครับในเทปต่อไปว่าอัลเลาะห์ตะอาลามีฮิกมะห์นะครับมีวิทยาปัญญามีแนวคิดหรือจะบอกอะไรเราให้ได้ทราบถึงสิ่งเหล่านี้อินชาอัลลอฮ์ตะอาลานะดังนั้นkita ร่วมงานยินิงนะสุมบงกอัลลอฮ์ซุบฮานะฮูวะตะอาลา menambahkan ilmu amalan dan amal saleh takwa kita kepada Tuhan kami yang insya Allah taala. Wassalamualaikum warahmatullahi wabarakatuh. Syukran ya Rabbi, syukran. Hadaita qalbi, syukran. Wa darbi, syukran. Syukran ya Rabbi, syukran ya Rabbi, syukran. Hadaita qalbi, syukran.نورت دربي شكرا شكرا يا رب شكرا يا رب